কিন্তু আজকাল প্রত্যেক পাড়ায় পাড়ায় ওয়াজর মহফিল অয়, অউ পাড়ার মানুষ অউ পাড়াত যায় না। আর ওয়াজর যে মূল কার্যকারিতা যেটা, ইটা এখন নষ্ট করিলিছি আমরা। অথচ ইসলামর শুরু তো অইছে ওয়াজর মাধ্যমে। প্রায় 200 বৎসর শুধু ওয়াজর খুতবা, মাতইন না। আল্লাহর রসুলেও কোরআন শরীফ নাজিল অইছে, সাহাবায়ে কেরামর সামনে পড়িয়া শুনাইছে। শরীয়তর আহকাম, প্রয়োজনীয় যা কিছু আল্লাহর হাবিবে নিজে ফরমাইছইন, সাহাবায়ে কেরামরে হুনছইন, আমল করছইন। প্রায় 200 বছর, থোড়া কম, অউভাবে চলছে। পরবর্তীতে ইটা কিতাব তাব অইছে। প্রথমে তো কোরআন শরীফ তো লিপিবদ্ধ আছলো না। পরবর্তীতে অইছে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জমানাত পয়লা ওমর ইবনুল খাত্তাব, আমিরুল মুমিনিন ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর পরামর্শে প্রথম কপি অইছে। আর হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানাত ইটার কপি করিয়া জাগায় জাগায় দেওয়া অইছে। কোরআনও লিখিতভাবে নাজিল অইছে না। 23 বৎসরে এক আয়াত, দুই আয়াত, এক সূরা, দুই সূরা, সূরা ছোট ছোট অকল ওলা নাজিল অইছে। আমি যে কথা কইতাম যাইয়ার, তো ওয়াজর উপরে সব কিছু নির্ভর আছে। আমরারও কয়েক বছর আগ পর্যন্ত দেখা যাইতো মানুষ দূর দূরান্ত গিয়া ওয়াজ অইলে মহফিলো বইতো, শুনতো, ইয়াদ রাখতো, এটা কিন্তু লইয়া যাইতো। আর ইটারে যে আমল করতো মানুষ, ভালা ভালা আমলদার মানুষ অইতা। এখন তো মাশাআল্লাহ, ওবায় হুনবা, ওবায় দি, ওখানে দি হামাইবো, ওখান দি বারই যাইবো। ও আইজ কইনো যে বড় বড় আলিম অকল আছইন, ওয়াজ করবা। কাইল সকালে জিকাইন যদি কে কিতা হুনছইন, তা কইতা পারতা নায়। ওটা অইলো বাস্তব অবস্থা এখন। শয়তানে উদ্বুদ্ধ করে, ও যদি অন্য কিচ্ছুর করতা, তাইলে দেখলা নে এই মাঠে ধরলো না। কিতা হুন? তখন কেউ আর বাড়িত থাকলা না। এখন ওয়াজ। কিন্তু যারার লাগি দরকার আছলো ওয়াজ শোনার, এরা কিন্তু কোনো সময় ওয়াজো বয় না। এখন ব্যাপারটা অইগেছে, ওয়াজ যেটা, ইটা ওয়াজ নায়, মুসলমানিটা মানষর নিজর ইচ্ছা মতো। যত তাও করুক, নিজর ইচ্ছা মতো করে। কোনো ইয়ে নাই, কোনো নিয়ম কানুন নাই, কোনো ধরনর নিয়ম কানুনর কোনো বালাই রইছে না এখন। যার যেলা ইচ্ছা চলে, যে যেটা করে মনে করে ওটাউ হে মুসলমানি